హాయ్ అండి, ఏం చేస్తున్నారండి? బాగున్నారా? ఇందాక 2 వీడియోలు చేశానండి, 2 చెడిపోయినాయి. అందుకని ఇంకా అప్లోడ్ చేయలేదు. ఒకటి క్యారెట్ దోశ, ఒకటి నేను ఇంకోటి ఏదో చేశానండి స్వీట్ది. 2 కుదరలేదండి. అందుకని దాన్ని సింపుల్ చిట్కా చెప్దామని చెప్పి వీడియో చేస్తున్నానండి. ఇంకొన్ని పొద్దున్న మీకు చూపించాను కదండి, ఫేస్ ప్యాక్ అరటికాయతోటి హెయిర్కి మొహానికి. అవి హెయిర్ చూడండి, సాఫ్ట్గా అట్లా సిల్కీగా ఉన్నాయి. ఫేస్ ప్యాక్ కూడా బాగానే ఉందండి, మీరు ట్రై చేశారండి. సరేనండి, ఇప్పుడు ఏం చెప్తానంటే ఒక చిన్న చిట్కా చెప్తానండి. ఏంటంటే బాగా దగ్గు వస్తూ ఉంటుంది కదండి, విపరీతంగా దగ్గు వస్తుంది. తగ్గదు, రోజుల తరబడి కూడా తగ్గదు, మందులు వాడినా తగ్గదు. చాలా లోపల నుంచి పేగులు ఏదట్టు వస్తూ ఉంటుందండి. దానికి ఏం లేదండి, సింపుల్ చిట్కా అండి. ఇదిగోండి కరక్కాయ అండి, ఇదిగోండి ఇది కరక్కాయ అండి. ఈ కరక్కాయ బాగా పనిచేస్తాను దగ్గుకి. ఇప్పుడు ఏం చేస్తారంటే, ఇది కాయలాగా ఉంది కదండి, దీన్ని చితక్కొట్టాలండి. ఇదండి ఇలా చితక్కొడతారు కదా, ఇట్లా ఇలా అయింది కదండి. ఇది ఏం చేస్తారంటే, బాగా పగలైనా సరే రేత్రైనా సరే ఇది బాగా నలిగిపోయిందండి, అట్లా కాకుండా 2 ముక్కల్లాగా చేసుకొని బొగ్గుకు తోసి ఇలా పెట్టుకొని సైన్ పెట్టుకొని ఇలా తడి వస్తూ ఉంటే, మనం చీకుతూ ఉంటే రసంలాగా వస్తుంటుంది కదండి, అది మింగుతూ ఉండాలండి క్రమంగా. ఇంకా బొగ్గనే పెట్టుకోవాలండి. కొద్దిగా బొగ్గ లైట్గా పూసినట్టు అనిపిస్తుంది కానీ ఏమవుదండి, అది ఊరిని అలా అనిపిస్తుంది అంతేనండి. అట్లా తర్వాత బాగా రసం అంతా మింగేసిన తర్వాత మీకు సాధ్యమైతే నవిలి మింగేయండి, లేదంటే ఊసేయండి. మళ్ళీ ఇంకోటి ఫ్రెష్గా మళ్ళీ అలాగే చిత్తగుట్టు పెట్టుకోండి. ఇంకో చిట్కా అండి, దానికే ఇట్లా 2 లవంగాలండి. ఇది 2 లవంగాలండి. నైట్లో పగలైనా సరే మీకు దగ్గు వస్తుంది అనుకోండి, ఇట్లా నాలుగు కింద లేదా సైడ్కి కానీ ఇలా పెట్టేసుకొని చేసుకోండి, సరిపోతుందండి. ఇదేనండి వాళ్ళ సింపుల్ చిట్కా. మళ్ళీ రేపు చేస్తానండి. ఓకేనండి, బాయ్.